দুর্গাপুর কাণ্ডে বাংলার রাজ্যপাল সিভি আনন্দ বোসের কাছে গেলেন ওড়িশার বিজেপি সাংসদ প্রতাপ সারেঙ্গি। বাংলার আইন শৃঙ্খলা নিয়ে প্রশ্ন তুলে রাজ্যপালের দ্বারস্থ হলেন তিনি। বাংলায় একের পর এক নারী নির্যাতন জাতীয় ক্ষেত্রে উদ্বেগের। এই ঘটনা আবার বাংলার আইন শৃঙ্খলা নিয়ে প্রশ্ন তুলে দিয়েছে। নির্যাতিতার বিচার সুরক্ষায় পদক্ষেপ চেয়ে রাজ্যপালের কাছে প্রতাপ সারেঙ্গি। मैंने पहले चिट्ठी दिया था, मेरा आने का समाचार डीएम को, एससीपी को और ये चीफ सेक्रेटरी को, होम सेक्रेटरी को, डीजीपी को दिया था। दिया या नहीं दिया, मैं 20-25 लाख लोगों का प्रतिनिधि हूं। मेरे को रोकना असंवैधानिक है, मेरे को छोड़ने के वो बाध्य है। और जब ये जिद किया हम नहीं छोड़ेंगे, मेरे साथ 100 से ज्यादा लोग थे, उड़ीसा से 50-60 आए थे, लोकल भी थे। मैंने बोला मैं चाहूं तो अभी बैरिकेड को तोड़ करके जा सकता हूं। একদিকে পুলিশ 6 জনকে গ্রেপ্তার করেছে এবং সেই গ্রেপ্তারি 22 তারিখ পর্যন্ত তারা নিজেদের হেফাজতে পেয়েছে। অন্যদিকে নির্যাতিতার পরিবার বলছে তাদের মেয়ের এখানে কোনো সুরক্ষা নেই, তারা মেয়েকে নিয়ে ওড়িশায় ফিরে যাবেন। গোটা ঘটনা নিয়ে জাতীয় মহিলা কমিশনের সদস্য অর্চনা মজুমদার তিনি আক্রমণ করে কি বললেন শুনুন। अगर सारे रेस्पोंडेंट बंगाल में जितना घटना हम देखे हैं कमीशन से, आप एकदम शुरू से कामदुनी से लेकर आपका हाश खाली से लेकर आरजीकर केस लेकर आपका लॉ कॉलेज रेप लेकर आज के केस में भी अगर जैसा सुन रहा है, सारे रूलिंग पार्टी के कोई ना कोई मेंबर कोई ना कोई कार्य करता है। अगर ऐसा होगा और उसमें हमारी चीफ मिनिस्टर की इंटेंशन होगा कि महिलाओं को सम्मान नहीं, महिलाओं के सम्मान के बदले में अपना वोट बैंक और अपना वोट के लिए हम इसको पोसे, इसके लिए कुछ ना कार्रवाई करे, तो देश की जो राज्य की जो हालत होना चाहिए वैसा ही हो रहा है। इतना हिम्मत है कि हम पार्टी करते हैं, हमें दीदी कुछ नहीं बोलेगा, हमें सीएम कुछ नहीं करेगा, तो वी आर सेफ एंड पनिशमेंट नहीं हो रहा है। দুর্গাপুর কাণ্ডের প্রতিবাদে কলকাতায় বিক্ষোভ। এমআর বাঙুর হাসপাতালের সামনে এবিভিপির কর্মীদের প্ল্যাকার্ড হাতে বিক্ষোভ। আজিকরে একটা নামকর হসপিটালে যেখানে অন ডিউটি থাকাকালীন একজন ডাক্তারকে ধর্ষণ করা হয়েছে, সেখানেই আমরা তার জন্য, যেখানে দেখলাম যে দুর্গাপুরেও মেডিকেল কলেজের একজন স্টুডেন্টকে একজন ছাত্রীকে ধর্ষণ করা হলো, তার জন্য আমরা আজকে এমআর বাঙুর হসপিটালটা বেছে নিয়েছি। কারণ এখানেও অনেক ছাত্রী আছে, অনেক ডাক্তাররা আছে, মহিলা ডাক্তার, তারা যাতে সুরক্ষিত থাকুক, তার জন্য আজকে আমরা এই জায়গাটায় বেছে নিয়েছি। আমরা চাই ধর্ষকরা যারা আছে তারা অ্যারেস্ট হয়েছে, কিন্তু কঠিন থেকে কঠিনতম শাস্তি হোক, যাতে আর কোনো বাংলায় আর কোনো ছাত্রীদের কোনো জিহাদি, কোনো তৃণমূলের টিএমসিপির দাদা মনোজিৎ মিশ্রের মতো কোনো দাদা যাতে আর কোনোদিনও ধর্ষণ করার সাহসটা না পায়।